సూపర్ స్టార్ కృష్ణ కన్నుమూశారు. కార్డియాక్ అరెస్టుతో కాంటినెంటల్ ఆసుపత్రిలో చేరిన కృష్ణ మంగళవారం తెల్లవారుజామున 4 గంటలకు కన్నుమూశారు. తీవ్రమైన గుండెపోటుతో ఉదయం 4 గంటలకు కృష్ణ కన్నుమూయడం తెలుగు సినీ రంగాన్ని విషాదంలో నింపింది. 1942 మే 31న గుంటూరు జిల్లా తెనాలి మండలంలోని బుర్రిపాలెం గ్రామంలో వీరరాఘవయ్య చౌదరి, నాగరత్న దంపతులకు కృష్ణ జన్మించారు. ఒకనాటి యువతుల కలల చెలికాడు కృష్ణ. యువతరం మదిని మీటిన మొనగాడు. ప్రజాస్వామ్య విలువలతో వెండితెరను ప్రభావితం చేసిన నటరాజు సూపర్ స్టార్ కృష్ణ యావత్ తెలుగు ప్రేక్షక లోకాన్ని దుఃఖసాగరంలో ముంచి దివికేగి ఆకాశంలో తారగా నిలిచాడు. కార్డియాక్ అరెస్టుతో హైదరాబాద్లోని కాంటినెంటల్ ఆసుపత్రిలో చేరిన సూపర్ స్టార్ కృష్ణ ఈ తెల్లవారుజామున తుది శ్వాస విడిచారు. 1964-95 మధ్య కృష్ణ 300 చిత్రాల్లో నటించారు. 1997 ఫిల్మ్ఫేర్ అవార్డు, 2003 ఎన్టీఆర్ జాతీయ అవార్డులు, 2008లో ఏయూ గౌరవ డాక్టరేట్ అందుకున్నారు. ఆయన నటించిన చిత్రాల్లో 48 సినిమాల్లో విజయ నిర్మలతో కలిసి నటించారు. జయప్రదతో కలిసి 47 సినిమాల్లో నటించారు. తెలుగు సినీ రంగంలో ఎన్నో ఆధునిక ఆవిష్కరణలు కృష్ణ సినిమాలతోనే మొదలయ్యాయి. తన కెరీర్లో 340కు పైగా చిత్రాల్లో నటించారు కృష్ణ. కృష్ణకు 2500కు పైగా అభిమాన సంఘాలున్నాయి. 2009లో పద్మభూషణ్ అవార్డు వరించింది. 1989లో ఏలూరు నుంచి ఎంపీగా గెలిచారు. జీవితాన్ని తెలుగు చిత్రానికే అంకితమిచ్చిన ధృవతార కృష్ణకి అశేష ప్రేక్షక జనలోకం మది నిండుగా నివాళులర్పిస్తోంది.